พี่น้อง เมื่อวานนี้ 14 สิงหาคม ครอบครัวหมอลำหมายเลข 1 ปฐมบันเทิงศิลป์ พากันเข้าบ้าน เอิ้นว่าปฐมนิเทศก็ว่าแม่น ศิลปินเข้าสู่บ้านพักกันแทบครบๆ ยินดีต้อนรับครอบครัวของเรา สมาชิกใหม่ทุกท่านเข้าสู่ครอบครัวปฐมบันเทิงศิลป์ วันแรกของการทำงานอาจมีความตื่นเต้น ความกังวล หรือความไม่มั่นใจ ซึ่งเป็นเรื่องปกติ ว่าซั่นว่านั่นน่ะ เพจหมอลำปฐมบันเทิงศิลป์มาต้อนรับสู่ผู้สู่คน อีพ่อดาบ ส อีแม่อิ๋วก็จัดพิธีบายศรีสู่ขวัญผูกแขนให้ลูกให้เต้า มาเด้อ เข้าคิงอย่าเหม็นสาบ เข้าคาบอย่าเหม็นกุย มาอยู่เฮือนเสาแก่น มาอยู่แท่นสันแอนเฟียง มาอยู่เตียงไม้แก้ว มาฮอดแล้วจงอยู่สวัสดี ว่ามาเยอขวัญเอ้ย มาเด้อขวัญเอ้ย เข้าคิงอย่าเหม็นสาบ เข้าคาบอย่าเหม็นกุยเด้อ มาอยู่เฮือนอยู่ซาน ร่วมสร้างศิลปะหมอลำของเฮา ฮุ่งเฮืองเหลียงเหลี่ยม พี่น้องเอ๋ย ชัดเจนแล้วเด้ ข้อยเห็นศิลปินหลายคน ที่บางคนก็บ่แน่ใจว่าสิไปต่อหรือพอส่ำนี้น่ะ ข้อยเห็นหลายคนแล้ว ข้อยมั่นใจหลายคนแล้ว ผู้ใดไปต่อในปี 70 ของหมอลำปฐมบันเทิงศิลป์ฤดูกาลที่ 70 เนาะ แต้วสุจิตตา ตอนแรกข้อยก็ เอ๊ะ แต้วสุจิตตานี่ อยู่ต่อหรือไปเนาะ อยู่ต่อหรือพอส่ำนี้ มื้อนี้ข้อยมั่นใจแล้ว ข้อยเห็นแต้วสุจิตตาเข้ามาในบ้านพักปฐมบันเทิงศิลป์แล้ว พี่น้องเอ๋ย ใส่เสื้อสีเขียวคือหมู่คือซุมแล้ว อันพอตเตอร์ พระเอกพอตเตอร์ ตอนแรกก็ได้ยินข่าวว่าสิไป บัดนี้ประกาศว่าไม่ได้ไปแล้ว อยู่ต่อกับปฐมบันเทิงศิลป์ ไม่ได้ไปทางอื่นทางอือแล้ว ยังอยู่กับปฐมบันเทิงศิลป์ แต่ช่วงนี้ไปลงแข่งขันบัลลังก์หมอลำทางช่องเจ็ดสีทีวีเพื่อคนอยู่ ยังอยู่ต่อ พระเอกรูปหล่อมาดแมนเด้อ เป็นนักกีฬาตะกร้อเด้อ โดดตบตะกร้อนี่ อุ้ย ปิ้นปั๊บ ได้เก่งเป็นตะไล มาดแมนแฮนซัม ขี่ม้าเท่ๆ พระเอกพอตเตอร์อยู่ต่อนะ พอตเตอร์อยู่ต่อ ต้นตระการ ตอนแรกข้อยก็เข้าใจว่าลาวสิไปเฮ็ดรถแห่เพชรโสธรบ่วะ อยู่ต่อ พระเอกต้นก็อยู่ต่อ พี่น้องเอ๋ย นั่น เห็นบ่ บุคคลคุณภาพอยู่ต่อต้องหลายคน ปฐมบันเทิงศิลป์ยังอุ่นหนาฝาคั่งอย่างเหมือนเดิม ยังอบอุ่นเหมือนเดิม ศิลปินแตกโคบๆ ทั้งศิลปินเก่า ศิลปินใหม่ ศิลปินใหม่ก็มีแบม สาลินี มาเป็นลีลาวดีปี 70 นี่เด้อ ฤดูกาลที่ 70 แบม สาลินี เป็นลีลาวดี ตาอีสาธิต มาเป็นเรวตะ พี่น้องเอ๋ย รูปหล่อขาวอ่อนหล่อน ขาวปานไข่ปอก ขาวปานดอกฝ้าย ตาอีก็ได้ ตาอีมา ดอลล่าก็มา พระเอกคู่หูดูโอ ย้ายจากสังกัดอีสานนครศิลป์เข้าสู่ปฐมบันเทิงศิลป์ เป็นวัฏจักร เป็นธรรมดาพี่น้อง เก่าไปใหม่มา เวียนว่ายเป็นจังซี่ล่ะพี่น้องเอ๋ย แต่ว่าศิลปินปฐมยังอยู่ ยังอุ่นหนาฝาคั่ง แบมธนวัฒน์ก็ยังอยู่ ไม่ไปไหน พระเอกรูปหล่อผู้น้อยๆ เป็นตาฮัก เบนธีรยุทธก็อยู่ ต้นตระการอยู่ เบนธีรยุทธก็ต้องอยู่ พี่น้องเอ๋ย แม่พญาเอ็มอ่อน เหมียวเอ็มอ่อน พรปฐมบ่หนีไปใด เป็นแม่พญาอยู่นี่ล่ะ ตราบชั่วนิจนิรันดร พี่น้องเอ๋ย แต่ว่าคนนี้ไม่เห็นนะ เบ้นมารุตเนี่ย พี่น้องเอ๋ย ลาวก็มาโพสต์ไว้จังซี่ล่ะ เบ้นมารุต หว่าง อุ้ย หว่าง 10 ปีขึ้นหลัง ข้อยไปเบิ่งปฐมบันเทิงศิลป์ เบ้นมารุตหล่อ หล่อ พี่น้องเอ๋ย แต่บัดนี้มันก็หล่ออยู่ แต่ก็ด้วยอายุที่เพิ่มขึ้นเนาะ แต่ก็หล่ออยู่เหรอ หล่ออยู่เหรอ ปีนี้รู้สึกว่าจะพักเนาะ ในที่สุดก็มาถึงวันนี้ ที่นี่ตรงนี้ รักนะ ปฐมบันเทิงศิลป์ ดูเหมือนว่าจะพักนะพี่น้องเอ๋ย เพราะว่าเห็นแชทในกลุ่มของคนปฐม ก็มาบอกว่าขอให้กิจการรุ่งเรือง คล้ายๆ ว่าสิไปทำกิจการอีหยังบ่พี่น้องเอ๋ย เอาข้อยออกจากกลุ่มแน่ว่าซั่น เบนมารุตว่าคิดฮอดทุกคนเด้อ รักนะมารุต คิดถึงพี่เบน คิดฮอดเด้อ มีอะไรทักมาหาพี่เบนได้นะ จะให้ช่วยเหลือบอก ยายแก่คิดฮอดเด้อ พะนะว่า ผู้ใดยายแก่เหมียวติพี่น้องเอ๋ย ใครที่เป็น ก็ประมาณว่า ธุรกิจรุ่งเรืองร่ำรวยร่ำรวย สิไปเฮ็ดธุรกิจบ่พี่น้องเอ๋ย เอ๊ะ มันเป็นร้านของพี่พวกแก ไปเฮ็ดร้านอีหยังบ่ เอ๊ะ เนี่ยข้อยเอ๊ะแล้วพี่น้องเอ๋ย เขาเจ้าพูดคุยกันในกลุ่มของปฐมบันเทิงศิลป์พี่น้องเอ๋ย นั่นล่ะ ก็ศิลปินก็อยู่อุ่นหนาฝาคั่ง แต่เหมือนว่าจะไม่อยู่ รู้สึกว่าจะเป็นเบนมารุต คันแม่นผิดพลาดประการใดขออนุญาตบาดคำเด้อ เพราะข้อยก็เห็นลาวโพสต์ว่าในที่สุดก็มาถึงวันนี้ ที่นี่ตรงนี้ รักนะปฐม ข้อยแปลเอา ถ้าข้อยแปลผิดก็ขออนุญาตบาดคำนะ นั่นละ แต่ว่าก็ยังอยู่หลายคน อุ่นหนาฝาคั่งกับทีมงานหมอลำหมายเลข 1 ปฐมบันเทิงศิลป์ เสียงคือคนเก่า เอาสู่ฟัง สวัสดีครับ สวัสดีครับ